แล้วจ้าพี่น้อง มาแล้วเด้อ ห่างหายไปโดนอีหลีรอบนี้ มาพร้อมเตากับหม้อกับของหลายอย่างแฮง จักสั่งหยังมาแหน่ ตอนแรกว่าเงินเดือนออกสิทยอยซื้อทีละอย่างสองอย่าง แต่ก็อดใจบ่ได้ ซื้อเอาทุกอย่างอีหลีที่อยากได้ บ่ที่เขาว่ามักไผมักมัน มักบ่คือกัน ไผมักอันใดก็ซื้ออันนั้น ส่วนแพรวนี่พลาดบ่ได้เลยก็คือเครื่องครัว ตอนแรกกะว่าสิให้ของมาครบทุกอันก่อนจั่งสิรีวิว โอ้ย บ่แม่นรีวิวดอกเนาะ สิเปิดสู่พี่น้องเบิ่ง อันแรกที่ยกมาหนักๆ นี่ก็คืออยากได้แฮง เตากับหม้อใบนี้ได้เป็นของขวัญวันเกิดเด้อพี่น้อง ถืกใจคัก แพรวว่าแพรวอยากได้หยังวันเกิด แพรวก็บอกว่าเตากับหม้อเท่านั้นแหล้ว จั่งใดจั่งใดซื้อมาให้อีหลี ขอบคุณหลายๆ เด้อจ้า ขนาดใส่พอดีคักพี่น้อง บ่น้อยไปใหญ่ไป บอกไว้ก่อนเด้อ ของบางอย่างบ่ได้ซื้อ บางอย่างเพิ่นก็ซื้อให้ บางอย่างเอื้อยก็เอาให้ ย้ายมาใหม่เนาะพี่น้อง ของบ่ครบ เอื้อยลาวมาเห็นลาวก็เลยดูโตนบ่จัก ขนถ้วยมาให้ อันน้อยๆ สี่ใบนะแม่พี่น้อง ห้องแพรวมันมีสองสามใบ เพิ่นก็เลยเอามาให้ กาไก่มานำใบหนึ่ง โอ้ย มักหลาย แต่ว่าหม้อน้อยๆ ขาวๆ ที่มีรูปแม่ญิงนี่ อันนี้แพรวสั่งมาเองเด้อ แบบตาฮัก ตอนแรกคิดว่าไซส์มันจะใหญ่กว่านี้ สั่งไปสั่งมา โอ้ย น้อยโพดพี่น้อง บ่เป็นหยัง เดือนหน้าซื้อใหม่ เงินเดือนออกก่อนสิซื้อใหม่แน่นอน หม้อเหลืองๆ ใบนี้พี่น้องเอ้ย มักอีหลี กว่าสิตัดสินใจซื้อได้ ว่าหยังดอก ราคามันสูง แต่เฮ็ดจั่งใดใจมันมักอันเนาะ มีสีเหลืองกับสีเขียวพี่น้อง แต่ว่าใส่ส่ำนี่พอดี แกงหน่อไม้ แต่ว่าถ้ามีเงินก็สิซื้อใบใหญ่กว่านี้อยู่พี่น้อง สิไว้เฮ็ดน้ำข้าวปุ้น เปิดออกมากระทะคือเป็นตาฮักแท้ น้อยๆ บ่เป็นหยัง เฮาอยู่คนเดียว เฮาเอาไว้ทอดไข่หน่วยเดียว ทอดไข่หน่วยเดียวก็บ่เบิดเด้พี่น้อง เฮ็ดกินยามใดบ่เคยเบิดจักเทื่อ ว่าอันที่มักที่สุดก็คือทัพพีนะแม่พี่น้อง เป็นรูปการ์ตูนตาฮักตาฮัก ไปนำยิ้มไปนำ จะแม่นมีความสุขแฮง คลิปนี้มีความสุขอีหลี เมนูแรกเจิมของใหม่สิเป็นเมนูหยังเนาะ ซอยกันคิดแหน่เด้อพี่น้อง อยากหยังเม้นกันมาเบิ่ง กันมาแล้วบ่พอเดานำเด้อว่าแพรวสิเฮ็ดเมนูใด ของที่สั่งมาทั้งเบิดมื้อนี้พี่น้อง อันนี้แพงกว่าหมู่ อยากได้สีมินิมอลมินิใจ มันก็เลยแพงกว่าหมู่พี่น้องเอ้ย เป็นสีดำปกตินะราคาหลักร้อยอยู่ ว่าแพรวอยากได้สีขาว เวลาเอามาตัดกับหม้อสีเหลือง สีอื่นๆ มันเข้ากันคัก เครื่องครัวสีสดใส เวลาเฮ็ดอาหารมันก็มีความสุข แต่ว่าแพรวก็บ่ลืมเตาถ่านบ้านเฮาเด้อพี่น้อง บางมื้อก็สิแกงเตาถ่าน บางมื้อก็สิแกงเตาไฟฟ้า เตาถ่านเฮาก็ขาดบ่ได้เด้ เวลาย่างเนื้อเผาปลามันต้องใส่เตาถ่าน มาเบิ่งอันนี้บาดนี้ กล่องคือบุ้มคักแท้พี่น้อง บุหน้าบุหลัง หน้ากล่องเขาก็เขียนอยู่เด้ว่าอย่าโยนของมันสิแตก เขาบรรทุกของมาหลายบ่ มันคือเป็นจั่งซี้ เปิดออกมาเท่านั้นล่ะพี่น้อง ข้อยตกใจเบิด ดีแน่แต่ปลาแดกบ่แตกพี่น้อง เขาห่อกันมาดีคัก ที่แล้วสั่งปลาแดกมาเฮ็ดแจ่วปลาแดกตอนเบิดกระปุก เลยได้สั่งมาใหม่อีกพี่น้อง สามกระปุก บาดนี้จุกๆ ไปเลย แกะกันกระแทกออก เช็คกระปุกแล้วบ่แตกจักกระปุก อุ่นใจแพรวไปเปาะหนึ่งเลย ย้านแต่ปลาแดกเจ้าของแตก มาบาดนี้สิเปิดให้เบิ่งว่าทางในเขาแพ็คมาจั่งใด ร้านเปลี่ยนแบบใหม่มาเลยเด้อจ้า ซีลมาอย่างดี ถุงหนาบักคัก แพรวคิดว่าถ้ากระปุกแตกจั่งใดถุงก็บ่รั่ว สิบอกเด้อพี่น้อง ปลาแดกเจ้านี่ตำบักหุ่งแซ่บแซ่บ ตอนน้อยๆ มันแพรวเอาไปตำแจ่วกินกับลวกผัก โอ้ย แซ่บคัก พอเปิดถุงออกกลิ่นตีดังหอมทั่วห้องบาดนี้ ตายๆ ห้องอื่นสิบ่ด่าบ่น้อ ปุกหนึ่งให้แบบหลายแล้วก็ให้ตอนมาหลายนำ แรกว่าสิเทเบิดสามกระปุก พี่น้องมันหลายคัก เต็มหม้อซ้ำ ปลาแดกปลาซิวเอาตัวน้อยๆ ขาวๆ บอกเลยว่านัวแฮงพี่น้อง แค่เทปลาแดกออกมาก็คิดเมนูได้แล้วว่าสินึ่งปลาลวกผักตำแจ่วปลาแดก โอ้ย เว้ามาแล้วน้ำลายก็ไหล เบิ่งเนื้อปลาแดกพี่น้อง งามๆ แพรวสิฉีกให้เบิ่ง ตอนนี้บอกเลยว่าขึ้นมา 10 เมนูในหัวเลย ความนัวความแซ่บบ่ต้องเว้าถึง แค่เปิดกระปุกได้กลิ่นก็ฮู้แล้ว ถึงเครื่องครัวสิมินิมอลแต่ก็ขาดปลาแดกบ่ได้ โอ้ย มื้อนี้จะแม่นข้อยมีความสุขหลายแท้ ได้ปลาแดกแซ่บๆ ได้เครื่องครัวงามๆ แล้วก็ที่สำคัญได้เตาถ่าน เมนูแรกสิเป็นเมนูใด กดติดตามกันไว้แหน่เด้อ